삶을 살아가는 데 있어서 내가 가지고 싶은 목표가 있고 내가 원하는 바라보는 결과가 있다면 그 결과를 설정해 놓고 그 결과는 반갑습니다. 열정의 장작 넣기 80회차입니다. 벌써 80번째 시간이 되었습니다. 오늘은 어떤 얘기를 하고 싶어서 영상 키게 되었냐면요. 제가 자주 하던 현재에 대한 얘기를 많이 합니다. 현재. 그래서 주어진 과정에 최선을 다해야 하는 이유에 대해서 한번 얘기를 해보도록 하겠습니다. 우리가 주어진 과정에 최선을 다해야 하는 이유는 무엇일까요? 일단은 우리는 과거와 미래 그 사이에 있는 현재에 존재하는 유일한 사람이기 때문입니다. 우리가 그 과거와 미래 사이에 현재에 존재하죠. 그렇다면 우리가 유일하게 힘을 쓸 수 있는 시간대는 언제이죠? 현재입니다. 우리가 아무리 과거를 생각해도 그쪽으로 돌아갈 수 없고요. 우리가 아무리 미래를 바라도 바로 미래로 갈 수가 없습니다. 그러니 우리는 현재에 유일하게 힘을 낼 수 있는 존재이기 때문에 그 현재에 주어진 과정에 최선을 다해야 합니다. 그리고 또한 우리가 또 최선을 다해야 하는 이유에 대해서 또 한 번 더 얘기를 하고 싶은데요. 바로 내가 설정한 목표, 그 결과 목표가 있잖아요. 그 결과 목표를 향해 나아가는 여정 중에 하나가 현재이겠죠. 내가 바라는 미래, 내가 예를 들면 좋은 현실을 원한다. 그럼 이 좋은 현실을 위해서 내가 지금 해야 되는 건 무엇일까요? 좋은 생각과 좋은 행동이겠죠. 그러니까 내가 현재의 좋은 생각과 좋은 행동을 주어진 과정으로서 최선을 다하다 보면 결국 미래로 가는 길을 제가 직접 걷고 있는 것이겠죠. 그러니 여러분들이 삶을 살아가는 데 있어서 무엇인가 내가 원하는 삶이 있고 원하는 결과가 있고 원하는 목표가 있다. 결과 목표를 설정했다면 주어진 과정 목표를 또 설정을 해보시길 바라겠습니다. 그렇다면 그 과정 목표를 향해서 조금씩 한 발 한 발 움직이다 보면 결과는 당연히 오게 되어 있습니다. 그러면은 이런 생각이 들 겁니다. 그 결과에 딱 서 있었을 때 딱 돌아보면 내가 그 과정에 최선을 다했기 때문에 지금 내가 이 자리에 있구나. 결국 내가 주어진 과정을 최선을 다했기 때문에 이 결과가 만들어진 것은 필연적이었던 요소였구나 라고 생각을 하실 겁니다. 그러니 여러분들이 삶을 살아가는 데 있어서 내가 가지고 싶은 목표가 있고 내가 원하는 바라보는 결과가 있다면 그 결과를 설정해 놓고 그 결과는 미래의 결과잖아요. 근데 미래에 내가 바로 갈 수 없죠. 그러니까 유일하게 할 수 있는 현재에 최선을 다하다 보면 조금씩 한 발 한 발 스텝을 밟다 보면 결국은 그 미래로 향할 수 있습니다. 정말 한번 해보시기 바라겠습니다. 저는 저의 주어진 목표가 여러 가지가 있는데 여러분들에게 제일 많이 얘기했던 목표가 있습니다. 바로 좋은 현실. 내 삶을 좋은 삶. 내 삶을 행복한 삶. 행복은 결과입니다. 결국 내가 원하는 결과, 이 행복에 대한 결과, 그 결과를 위해서 내가 현재 주어진 과정을 뭘 하면은 내가 행복할까? 바로 좋은 생각과 좋은 행동, 그리고 좋은 사람들과의 대화, 좋은 사람들과의 만남, 좋은 사람들과의 교제, 관계 형성, 이런 것들이 나를 행복하게 만든 결과 요소이기도 하고요. 그리고 여러 가지 것들이 있겠죠. 그러니 여러분들이 주어진 목표가 있고 바라는 것들이 있다면 이 현재 주어진 과정에 꼭 최선을 다해 보시기 바라겠습니다. 저는 매일 내 목표를 바라보며 내 목표를 향해서 한 발 한 발 주어진 과정에 최선을 다하는 현재를 사랑하며 지금을 사랑하며 지금 살아있음에 감사하며 살아가는 저는 투제였습니다. 그럼 내일 또 찾아뵙도록 하겠습니다. 안녕.